เอาการกระทำเจ้าของแลก เพราะหยัง มันแลกได้ เฮาบัดว่า โอ้ย ข้าน้อยสิ บัดเฮาเฮ็ดคือบ่ได้ว่ะ สมมุติเฮาสิเฮ็ดคือเพิ่น มันก็เฮ็ดบ่ได้ มันยังเฮ็ดบ่ได้ เฮาเฮ็ดบุญลางเทื่อเฮามันพร่อง ลางเทื่อเฮ็ดบุญ ลางเทื่อมันก็มาคู่มื้อ ทำบุญคู่มื้อ แต่ว่าเฮามันบ่ถึงคือเขาว่า ใจมันบ่เต็มรอบ ใจมัน บุญมันบ่ทันไปเป็นการตัด มันเป็นตั้งแต่ว่าการให้ทาน การเฮ็ดบุญก็ว่าแต่ว่าบุญ มักจะให้คนยกย่องเอาหน้า ปลูกต้นไม้ลงไปก็ให้คนยกย่อง เขาตีเขียดให้หูดังเพิงวืบ คันเขาย่องใครแน่ ขี้ร้ายปานใดก็ว่าให้ว่างาม คันเขาบ่ย่องก็อยากถอยออกนะ เมื่อเป็นจั่งซั้น สมมุติเฮาสิตั้งสัจจกิริยาเมื่อภัยคุกคาม มันก็บ่ได้ เพราะหยัง เพราะมันบ่เต็มรอบ มันพร่อง คือกันกับเฮามารักษาศีลนี่ เฮามารักษาศีลนี่ เฮารักษาได้ส่ำใด มีแต่เฮาฮู้จัก มันพร่องหรือมันเต็ม ตลอดวัน ตลอดคืนหนึ่งนี่ เฮามาอยู่ว่าสมาทานห่มขาวนี่ มาอยู่จั่งซี้ ใจเฮาเต็มรอบบ่ อยู่จั่งซี้นี่ คิดจะฮ้ายให้ไผบ่ คิดอิจฉา คิดซังให้ผู้ใดบ่ เมื่อคิดขึ้นมา สมาธิเฮาติดีบ่ คันดีมันบ่ได้คิด คันคิดมันก็ตัดออกได้ เฮาเว้าเหน็บแนมคนอื่นบ่ เว้าคำหยาบส่อเสียดบ่ เมื่อมึงได้ยินคนอื่นเว้าให้ จะฮ้ายวือๆ ขึ้นอยากเว้าใส่เขาคืนบ่ นี่ คันมันรักษาได้มันก็ได้ ถือว่าเฮาเต็มรอบ ธรรมะของผู้บุคคลสิเป็นพระอินทร์ คือกันกับมคมโนเพชร ส่ำนั้นว่าเป็นพระอินทร์ แต่มันมีธรรมะในใจของเพิ่นว่า วัตตบทเจ็ดอย่าง บุคคลจะทำตนให้เป็นพระอินทร์ได้ จะต้องมีธรรมะเจ็ดอย่าง คือเอิ้นว่าวัตตบทเจ็ด ผู้ใดเฮ็ดผู้นั้นสิมีสิทธิ์เป็นพระอินทร์ หรือบ่เป็นพระอินทร์ก็อยู่ในชั้นของสวรรค์ชั้นใดชั้นหนึ่ง วัตตบทเจ็ดอย่าง คือหนึ่ง เรียกว่าบำรุงบิดามารดา อันที่สอง เป็นคนอ่อนน้อมถ่อมตนต่อผู้ใหญ่สมณะชีพราหมณ์ อันที่สาม ไม่พูดคำหยาบ อันที่สี่ ไม่พูดส่อเสียด ยุยง เป็นไปเพื่อความแตกแยกสามัคคีของหมู่คณะ อันที่ห้า ให้ทานเป็นนิจ อันที่หก ข่มอารมณ์ เมื่อความโกรธเกิดขึ้น ข่ม ไม่ให้ความโกรธครอบงำใจ สละออก ข่ม ถ้าข่มใจได้ ความงามมันก็ดี บำรุงบิดามารดาเช่นใด การบำรุงบิดามารดา คือ เมื่อท่านมีชีวิตอยู่ ให้ข้าวน้ำท่าปลาโภชนาหารตามกาลเวลา ฤดูกาล เอาใจเพิ่น เมื่อท่านจากไป ระลึกถึงเพิ่น ทำบุญอุทิศหา ปีละหนฝนละเทื่อก็ได้ ทุกวันยิ่งดี แค่เว้าแค่นี้ เฮาก็บกพร่องอีกว่า บางคนบอกว่า โอ้ย เฮ็ดบุญหา เพิ่นสิทนมาเอา เพิ่นบ่ได้ไปเกิด มาเอาตั้งแต่บุญ คำว่าเฮ็ดบุญอุทิศหา บ่ได้มาเอา บ่ได้มาเอา มันเป็นรูปธรรมนามธรรมบางอย่าง คำว่ามาเอานั่นคือเฮาเว้าไปตามเฮาคิดว่า คันสมมุติว่าเฮ็ดบุญหาแม่ใหญ่นั้นมาเอา เฮาก็ต้องเห็นแม่ใหญ่นั้นมาหาบเอา แต่เฮาบ่เห็น มันบ่ได้มาเอา แต่มันเป็นสภาพที่ว่า ผู้ที่เฮาทำบุพการีแก่เฮา เฮาระลึกถึง หน้าที่เฮาก็เพียงแต่ว่าทำสิ่งที่ดี เพื่อระลึกถึงเพิ่น อุทิศไปให้ ก็คือระลึกถึงเพิ่นไปให้ สภาพที่ว่าเพิ่นมาเอา มารับ มาแบก มาหาม ตัวนั้นมันเป็นสิ่งคนละอย่าง มันบ่ได้มาเอา มาแบก มารับ มาหาม โอ้ ถ้ามาเอา คือเฮาเห็น เฮ็ดบุญ คันว่าเฮ็ดบุญหาแม่ใหญ่ สมมุติมาเอา เฮ็ดจั่งใดสิมาจูงงัวเป็นโต จูงควายเป็นโต ลูกชายบวช มาเอากองบวชเด้อ เขาเนาะ เด้อแม่ใหญ่ มันก็มาเอาลูกชายไปนำตอนแล้วตาย ตายพอดีลูกชายน่ะ เอากองบวชเด้ กองบวช เท่าใดละบวชนำแม่ใหญ่ บักสีบักสาบวชนำแม่ใหญ่ คันแม่ใหญ่มาเอาก็เอาไปเอาซอยนำกันเท่านั้นแหละ จูงหมูไปเป็นโต ควายไปเป็นโต บ่ได้มาเอา แต่ว่าผู้เฮามีชีวิตอยู่ หน้าที่ของเฮาว่าระลึกถึงผู้มีบุพการีชน เมื่อระลึกถึงแล้วก็กระทำคุณงามความดีไปให้ คำว่ามาเอานั่นเป็นอีกอย่างหนึ่ง คันมาเอานั่นก็คือเอาไปเลย คือว่า เฮ็ดคือต้นดอกเผิ้งให้ ก็บ่เห็นลาวมาเอา เห็นเขามาถวายอยู่วัดนี่ กองยืนโพน บ่เห็นเฒ่าใดมาเอา คันมาเอาก็สิดีอยู่ มันจั่งสิบ่ฮกปานใด บ่มีผู้ใดมาเอา ยังอยู่คือเก่า มันบ่ได้เอา แต่เฮาเข้าใจพัดว่า ลางคนพัดว่า โอ้ย เฮ็ดบุญดูซักนี่จ้า เพิ่นสิได้ไปเกิดบ่ มาเอาตั้งแต่บุญนำเฮา นั่นเฮาบ่เข้าใจอีกแล้ว วัตตบทข้อที่ 1 นี่เพิ่นว่า บำรุงบิดามารดา เมื่อท่านมีชีวิตอยู่ ให้ข้าวน้ำท่าปลาโภชนาหารตามฤดูกาล เอาใจเพิ่น ถูหลังอาบน้ำให้ เมื่อท่านตายไประลึกถึง ทำบุญอุทิศหา ทำบุญระลึกฮอด เฮ็ดบุญนำ นั่นหน้าที่ อันที่สอง เรียกว่า มีความอ่อนน้อมถ่อมตนต่อผู้ใหญ่ สมณชีพราหมณ์ อ่อนน้อมถ่อมตน เป็นพระก็ดี เป็นโยมก็ดี เป็นผู้น้อย สถานที่พ่อแม่นั่ง พ่อแม่นอน ก็บ่ไปยืนไปเหยียบ ไปนั่งไปนอน พ่อแม่นั่งอยู่ ผู้เฒ่านั่งอยู่ ผู้ใหญ่นั่งอยู่กว่าเฮา ก็บ่ย่างกายไปโดยความบ่อ่อนน้อม อ่อนน้อมคือก้มลงบัง ขณะเพิ่นเว้าอยู่ก็บ่เว้าสวนขึ้น นั่นคือการบ่เคารพ บ่อ่อนน้อม เว้าสวนขึ้น นี่ อ่อนน้อมคือถ่อมตน บ่ยกตนเสมอท่านว่ากูนี่ละ โอ้ย พอปานนั้นแล้ว พ่อใหญ่นั่น แม่ใหญ่นี่ นั่นคือบ่อ่อนน้อม นอบน้อม เคารพนอบน้อม ผู้ที่มีอายุอาวุโส หรือคุณธรรม มีคุณธรรม บ่เว้าร้ายเพิ่น บ่ให้ร้ายเพิ่นโดยวาจา บ่จับผิด บ่ให้ร้าย นั่นคือความอ่อนน้อม นอกหั้นเป็นผู้บ่เว้าคำหยาบ เว้าคำหยาบก็คือลักษณะออกมาทำให้การเถียงกัน โคตรพ่อโคตรแม่ อีห่า อีผี อีเปรต อีเป้า มีแต่วาจาอ่อนหวาน แล้วก็บ่เป็นผู้ส่อพูดส่อเสียด เป็นไปเพื่อความยุยงให้คนแตกกัน คำว่าส่อส่อเสียด เอาความผู้นี้ไปเว้าให้ผู้นั้น เอาความผู้นั้นเว้าผู้นี้ จับผิดผู้นั้น จับผิดผู้นี้ เฒ่านั้นดี เฒ่านี้บ่ดี แย่นั่นดี เว้าส่อเสียดใส่ เว้าเหน็บใส่ เสียดแทง เอิ้นว่านั่นล่ะพูดส่อเสียด ศีลของเฮาที่ว่ากัน มุสาวาทา เวรมณีนั่นล่ะ อันพูดส่อเสียดก็แม่น คันเว้าส่อเสียดกัน เว้าเหน็บๆ กันก็เหี่ยโลด บ่ทันฮอดมื้อเช้า ศีลแปดก็ดี บ่แม่นว่าแต่ว่าตั๋วเด้ มุสานั้นมีอยู่สี่อย่าง เทิงตั๋ว เทิงเว้าคำหยาบ เทิงพูดส่อเสียด เว้าเพ้อเจ้อ เว้าเพ้อเจ้อก็จ่มเว้าไปแล้ว เห็นกาก็เว้าไปแล้ว จ่มนำกา เห็นฝนตกมาก็จ่มนำไฮ่นำนา เว้าไป นอนอยู่วัดก็เว้าไปจั่งซี้นะ นั่นล่ะเอิ้นว่าเพ้อเจ้อเหล่านี้ นี่คือวัตตบท บ่เฮ็ด บ่พูดส่อเสียด บ่พูดคำหยาบ เว้าแต่ความสัตย์ วาจาไพเราะอ่อนหวาน ให้ทานเป็นนิจ ให้ทานอยู่บ่อยๆ ทำบุญอยู่บ่อยๆ คำว่าให้ทานก็บ่แม่นว่าตั้งแต่มาจังหันอย่างเดียวเด้ ข้าน้อยมาอยู่คู่มื้อจั่งซี้ ก็มาอยู่ คำว่าให้ทาน ทานคือการให้แก่ผู้ที่ทุกข์ยากเข็ญใจ เฮาก็ให้ คนขาดคนเขินมาขอมาหยังก็ให้ เห็นผู้เฒ่าผู้โอขาดๆ เขินๆ ลำบาก อยู่งกเงิน เฮาพอมีอยู่มีกิน ข้าวแลงแกงงายก็แบ่งให้ ยามมันมี ให้ทานเป็นนิจ ให้อยู่เรื่อยๆ พอกพูน ทานตัวหนึ่งก็ควรมี คืออภัยทาน ให้อภัยแก่บุคคลที่เฮ็ดผิดแก่เฮาบ้าง ให้อภัยในคำที่เขาละหลวม บ่ปกติบ้าง นั่นคืออภัยทาน เป็นทานอันเลิศ ยิ่งกว่าทานวัตถุอีก คนเฮาทานวัตถุยังแพ้การอภัยทาน เห็นบ่ ที่เฮาไปนำตามวัดตามวา ครูบาอาจารย์บางองค์เพิ่นเขียนไว้ เขตอภัยทาน ห้ามยิงกะป๋อม ห้ามยิงสัตว์ในวัด เพิ่นว่า เขตอภัยทาน คือให้อภัยนั้น อภัยแม้แต่ชีวิตสรรพสัตว์ อภัยแก่บุคคล ดีชั่วก็ให้อภัย นั่นเรียกว่าเขตอภัยทาน ห้ามเฮ็ดชั่ว ให้ทานเป็นนิจ หลังจากนั้นแล้วว่า เป็นผู้ข่มอารมณ์ อันเป็นความโกรธเกิดขึ้นในใจ เมื่อใดจะฮ้ายขึ้น ความจะฮ้าย ความโกรธ ความจะฮ้ายเกิดขึ้นได้ เพราะเหตุได้ยิน เขาเว้าบ่ดีใส่ก็จะฮ้าย เพราะตาเห็น เห็นเขาเฮ็ดบ่ถูก ก็จะฮ้ายให้เขา เพราะตา เพราะกลิ่นกระทบ ดัง ถืกกลิ่นมา กลิ่นบ่พอใจ กลิ่นเหม็น กลิ่นคาว กลิ่น ก็จะฮ้ายให้เขา ข่ม บ่มีว่าสิบ่มีผู้จะฮ้ายเด้ คนเฮาจะฮ้าย ตราบใดยังบ่ทันเป็นพระอรหันต์จะฮ้ายเบิด ข่มความโกรธไว้ พุ้นน่ะ ไม่ให้ความโกรธเกิดขึ้น เมื่อความโกรธเกิดขึ้น รู้จักวิธีสละ ว่าจั่งซี้ ตามที่เพิ่นว่า ข่มไว้บ่ให้มันเกิด คันมันเกิดขึ้นก็รู้จักวิธีเอาออก บ่แม่นวิธีเอาออก มันเกิดขึ้นจะฮ้ายสูนถีบตีน ตื่มใส่เถียง ปัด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  คันเว้าออกมามันก็เป็นเว้าคำหยาบ เว้าส่อเสียดเพ้อเจ้อตามกันไป จะฮ้าย บ่เป็นอภัยทานเด้บาด เป็นถือข้าวมาจังหัน ได้ตั้งแต่อาหารมาจังหัน แต่บ่เป็นอภัยทาน บ่ให้อภัยกันและกัน ดึกทีละบาด นี่คือวัตบท ถ้าบุคคลใดเฮ็ดได้นี่ก็นั่นละทาง มัคคมานพนี่มีธรรม สิ่งเหล่านี้เจ็ดอย่างอยู่ในใจ วัตบทเจ็ดอย่าง แล้วก็ขุดน้ำบ่อก่อศาลาสร้าง เฮ็ดสิ่งที่ดี ให้ทานอยู่เป็นนิจ อ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ เคารพยำเกรง วาจาอ่อนหวาน บ่พูดส่อเสียด บ่พูดคำเพ้อเจ้อความตั๋ว เว้าความสัตย์จริง ข่มความโกรธไว้ เมื่อเขาจับไปแต่เขาสิฆ่าสิตีก็บ่โกรธบ่เคียดให้เขา พุ้นน่ะ น่าจะว่าลาวได้เกิดไปเป็นพระอินทร์ ว่าเฮาฟังเฮาก็สิว่ามันตั้งแต่ว่าเฮ็ดศาลาเป็นพระอินทร์ บ่แม่นเด้ มันต้องมีธรรมอยู่ในใจ นี่เรียกว่าเอิ้นว่าผู้มีศีลมีธรรม พวกเฮาทั้งหลายนั้นมีศีลมีธรรมส่ำใดก็ เฮาก็พิจารณาวัดมาใส่ใจเฮา ถ้าบ่มีก็ต้องพยายามเฮ็ดให้มี ถ้ามีแล้วก็พอกพูน ให้สมกับว่าเฮามาวัด ลางเทื่ออาตมาเคยกล่าวเว้าอยู่บ่อยๆ ว่า เฮาเป็นแบบอย่าง เป็นเบ้าหล่อหลอมลูกหลาน ลูกหลานทั้งหลายเพิ่นแม่ใหญ่ ผู้บ่เคยมาวัดก็ว่า โอ้ย แม่ใหญ่ ผู้บ่เคยเข้าวัด มีหยังก็ถาม เฮ็ดจั่งใด อาจารย์เพิ่นพาเฮ็ดแนวใด เขาต้องถามพ่อใหญ่แม่ใหญ่ผู้เข้าวัด เพราะเป็นพ่อใหญ่แม่ใหญ่ผู้เข้าวัด นี่ล่ะเฮาสิเป็นเบ้าหล่อหลอม เขาเฮ็ดดีหรือชั่ว เฮาสิแนะนำทางใด เฮาแนะนำในทางดีมันก็ไปดี แนะนำชั่วมันก็ไปชั่ว เฮาพาเฮ็ดจั่งซี้ เฮ็ดจั่งซี้ เขาก็ได้ตัวอย่าง แต่การกระทำ เว้าให้ฟังซื่อๆ มันก็สู้การกระทำเฮาเฮ็ดบ่ได้ มือถือสาก ปากถือศีล ลางเทื่อ คันบางเทื่อ สมมุติว่าคันเฮาเข้าวัด เว้าหล่อหลอมแบบหนึ่ง มาวัดแล้วแฮ่งแข็งขึ้นหน้า เป็นบักหมูกระดัน คืออาตมาเคยเว้าสู่ฟัง ระวังฟังเทศน์หลายๆ จากครูบาอาจารย์หลายๆ องค์ มันสิเป็นกระดัน จักหน่อยอาจารย์นั่นก็ โอ้ย พอปานนั้นแล้วเทศน์ เฮ็ดไปเฮ็ดมาก็พอปานนั้นแล้ว นั่งสมาธิภาวนาไปแข็งไปหน้า มาตีครูบาอาจารย์ เข่งบ่เข่งไปบาด คันอาจารย์จะได้เจ้าของถืกชะตาฮัก มีแต่ดีเบิด อาจารย์จะได้เจ้าของบ่ถืกชะตา เพิ่นบ่ย้อง บ่ดี คันเพิ่นย้องดีเบิด นั่นมันเป็นกระดัน เอาไปกินบ่ได้ บักหมูกระดัน หมากไม้เป็นเพี้ย ต้นไม้เป็นเพี้ย หมากไม้มีแป้วมีแมงทางใน หนอนเจาะ หนอนเจาะ เจาะหยัง ความอิจฉาริษยา ความโลภ ความโกรธ ความหลง ความจับผิด ติฉินนินทา นั่นเป็นหนอนเจาะอยู่ในหั้น แม้แต่การฝึกสมาธิภาวนา สิ่งเหล่านี้มันสิไปรบเร้ารบกวนจิตของคนคนนั้น สมาธิที่อาตมาเว้า พุทธเจ้าเว้า บ่แม่นสมาธิว่านั่งไปแล้วเห็นผี เห็นเทวดา ชาติหน้า ชาติเก่า ชาติหลัง เป็นผัวเป็นเมีย ตัวนั้นมันไกล มันยังบ่ทันแม่นทาง ตัวนั้นมันเป็นเครื่องของ เฮาควรระลึกชาติให้ได้ ชาติหยัง ชาติชั่ว ชาติดี นี่พระพุทธเจ้าเพิ่นบอก จงดูใจของตน ชาติดีหยัง เฮาคิดดีบ่อย่างนี้ ชาติชั่ว เฮ็ดชั่วมาอยู่ปัจจุบันนี่ บ่ต้องไปเว้าชาติหน้า ชาติหลัง เฮ็ดปัจจุบัน ชาติชั่วคือเห็นความชั่วเจ้าของเฮ็ดผิดพลาดนั่น ปรับปรุงแก้ไขใหม่ เฮ็ดดี ชาติดี โอ้ย คือเห็นความดีเจ้าของ คือมัคคมานพ เราคือเห็นนั้นดีใจปลื้มขึ้นนะ ชาติดี ถ้ามีสมาธิ สติ สัมปชัญญะ สามอย่างนี่ครบกันแล้ว มันกะระลึกได้ คันสิเฮ็ดหยังไปกะย้านเขาผิดใจ เกิดความเกรงใจหมู่พวกคณะ เกิดเกรงใจกันและกัน เกิดมองเห็นคนอื่น อยากให้คนอื่นดี เกิดมองเห็นบ้านเห็นเมือง เห็นครูบาอาจารย์วัดวาดี เกิดอยากเฮ็ดอยากสร้าง อยากซ่อยเหลือจุนเจือ นั้นเป็นเองเด้ เพราะใจมันบ่พ่อง สรุปแล้วว่าเพราะใจมันบ่พ่อง เพราะจิตมันบริสุทธิ์สะอาด จิตบริสุทธิ์สะอาด ใจมันบ่พ่อง เมื่อใจมันบ่พ่อง มันก็บ่เน่าใน เมื่อเข้าวัดดูๆ มันก็ใสไปเรื่อย แจ่มใสไปเรื่อย เป็นที่ฮักของผีสางนางไม้เทวดา เป็นที่ฮักของลูกหลาน แต่ว่าส่วนมากมนุษย์ทั้งหลาย เพราะความโลภ ความอิจฉาริษยา ความหลง ความเพลิดเพลินในการสรรเสริญ ความทุกข์ทนทรมานในการถูกนินทา มันติดมาตั้งแต่ไหนแต่ไร หลายภพหลายชาติ หลายโกฏิหลายกัป สิ่งเหล่านี้มันเอาออกบ่ได้ มันเป็นธรรม เป็นฝ่ายแห่งความดำ ที่พระเจ้าเพิ่นสอนให้ภาวนา ก็เพื่อให้มองเห็นในสิ่งนี้อยู่ในใจ ถ้ามองเห็นสิ่งนี้อยู่ในใจ เฮาก็สิได้บ่ได้ไปติฉินนินทา กล่าวทะลาย กล่าวโทษคนอื่น แล้วเฮาก็เป็นเบ้าหล่อหลอมที่ดี ลูกหลานภายหลังก็ โอ้ย แม่ใหญ่นั่น ลาวคนศีลคนธรรมตั๊ว คันเฮาเว้าปะหลับปะแหล เว้าส่อเสียด เว้าบ่จริงบ่สัตย์บ่เจน บ่เที่ยง มันก็เป็นได้ เป็นเบ้าหล่อหลอม โอ้ย เชื่อบ่ได้ บ่แน่นอน เว้าเชื่อบ่ได้ดอก อีแน่นจักเว้าจั่งใดดอก เพิ่นว่า นั่นมันก็เป็นเบ้าหล่อหลอมที่บ่ดี ในสิ่งเหล่านี้ พวกเฮาทั้งหลายถือว่าเป็น ส่ำว่าเป็นเบ้า เป็นตัวอย่าง เป็นแบบอย่างของลูกหลาน มาเข้าวัดเข้าวา ในยุคนี้ ยุคยังมีชีวิต อีกบ่เกิน 10 ปีนี่มาบ่ได้ จักสิถึงหรือบ่ ลางเฒ่านั้นมาบ่ได้ คันมันบ่ตายก็มาบ่ได้ เพราะฉะนั้นเฮาต้องพยายามว่า เวลามีหน่อย โดนๆ เจ็ดแปดมื้อ ยากนำไฮ่นำนา ดำไฮ่ดำนา นำไฮ่นำภูต่างๆ เฮาออกมาแหละ ข่มใจเจ้าของออกมาได้ก็อดเอา มันแก้ปัญหาง่ายๆ คือความเว้าจั่งซี้ อดบ่ต้องเว้า เอ้า เหมือนกับครูบาอาจารย์เพิ่นบางองค์ สมาทานบ่ต้องเว้า เข้ากรรมฐานน่ะ มื้อนี้บ่ต้องเว้ามากเว้ย มาเว้าตั้งแต่ทำวัตร เว้าสองสามคำ อดบ่ปาก เพื่อสิให้มันมุมแจ้ง มันก็ผ่านแล้วนั่น ความตั๋วก็บ่มี เพ้อเจ้อก็บ่มี อิจฉา อันส่อเสียดก็บ่มี คำหยาบก็บ่มี คันบ่เว้า นั่งตาเหลี่ยมแมบๆ อยู่ มันเบิดแล้วเด้ ทางวาจา ทางกาย บาดนี้ย่างจากนี้ไปฮอดก็นอน บ่นอนก็นั่งภาวนา บ่ภาวนาก็นอนเล่นเฉย ในที่อันที่สมควรแก่เจ้าของ บ่ไปเฮ็ดปากๆ ปีกๆ ปอกๆ แปกๆ ต่างๆ มันก็ได้ผ่านไปแล้วแค่คืนเดียว เมื่อเป็นจั่งซั้นทางใจมันก็ย่อมตั้งต่ออยู่ ย้านแต่เจ้าของเฮ็ดผิด โอ้ ย้านแต่เว้าผิด จอบซ่อมเบิ่งอยู่ คันใจจะฮ้ายมาก็ย้านแต่เว้าผิด ย้านไปย่างไป ย้านสะดุด หมู่จะฮ้าย ย้านหมู่รำคาญ คันมีความย้านหมู่รำคาญ มันก็มีธรรมเรียกว่าหิริโอตตัปปะ ความละอายใจในการที่เจ้าของเฮ็ดบ่ดี นั่นธรรมเป็นไปเพื่อให้ไปเป็นเทวดาเนี่ย หิริโอตตัปปสัมปันนา เป็นไปเพื่อความสุข แล้วก็เป็นไปเพื่อความไปเกิดเป็นเทวดา ใจเฮาเป็นเทวดาแล้วคืนนี้ ร่างกายเป็นมนุษย์ แต่จิตใจก็เป็นเทวดา ในขณะนี่คันมี แล้วมันก็ทำให้พอกพูนเบิกบานแจ่มใส เฮ็ดน้อยๆ เฮ็ดน้อยๆ มันก็ได้อานิสงส์หลาย แต่ลางเทื่อทำท่าเฮ็ดหลายมันก็ไปบ่ทั่วถึง คือกันกับเฮาเฮ็ดนา เฮ็ดนา 200 ไร่ หว่านลงแล้ว กล้าหญ้าเกิดขึ้นท่วม บ่ไปเบิ่งจักซาด ย่างเลาะไป คันแทขาดก็บ่อัด ย่างเลาะไป หญ้าขึ้นท่วมก็บ่หลกออก บัดยามเกี่ยวจั่งไปบูเกี่ยวเอา บ่จักเกี่ยวเอาหญ้า จักหยัง บ่จักหยังต่อหยัง ว่างบ่ร้อนต้อนแต้น เคยได้ 300 สอบ ได้ 30 กระสอบหั่น เฮ็ดนา 300 ไร่ก็ดี เฮ็ดนา 10 ไร่ คันแทหม่องมีหญ้าตัดถิ่มถากถางออก คันแทขาดอืบปั้น ปล่อยน้ำออก เอาน้ำอัดน้ำขึ้น เอาปุ๋ยใส่ พากเพียรให้มันงาม มันเป็นเพี้ยเป็นแมงสีด พอสีดก็สีด ถึงยามเกี่ยวก็เกี่ยวได้ ข้าวเม็ดอ้อยสวย บ่มีกาก มีดอกหญ้าดอกหยัง อุปมาคือกัน เฮามาจำศีลภาวนาสมาธิ เดี๋ยวนี้เฮ็ดนานี่ เฮ็ดนา มื้อศีลก่อนนั้นเว้าให้ฟังล่ะ เฮ็ดนากลางโคก อีสุกบักหล่า เฮ็ดนากลางโคกนี่ เฮ็ดนานี่ เฮาหว่านกล้าลงใส่พื้นอันนี้ หว่านหน่อลงแล้ว หว่านกล้าลงมาใส่ เฮ็ดนา ฟังเทศน์ฟังธรรม ธรรมะของพระพุทธเจ้าที่อาตมาเว้านี่ คือกันกับฝน ตกลงใส่จากจาก เฮ็ดจั่งใดบาดนี้ ลางเฒ่าแฮ่งหลับตื่ม ก็คือกันกับนาเคินห้วยบาดนี้ ฝนตกลงใส่ก็บ่หงจักเทื่อ ลางเฒ่าพัดขาด จั่งซี้ คือกันกับคันแทขาด บ่อืบ บ่ปั้น บ่ตันน้ำใส่เขา บาดหว่านลงอยู่ แต่ว่าบ่ตันน้ำ บ่อืบคันแทขึ้น ฝนตกจากจากทุศีลตก มื้อละชั่วโมงกว่าๆ 2 ชั่วโมง ทุกศีล ทุกศีล น้ำบ่มีจักเทื่อ ขาด คันแทมีแต่ขาด ขาดหยัง จิตใจมันแล่นท่องเที่ยว นั่นคือคันแทขาด ฟังเดียวทะลุซ้ายเข้าทะลุหูขวาพุ้นน่ะ เข้าหูขวาทะลุหูซ้าย กายไปเลย เว้าไปแล้วว่า โอ้ย จักแม่นบ่แม่นดอก เว้า อยากให้เฮาเชื่อซื่อ จักแม่นบ่แม่นดอก จักส่ำใดดอก นั่นล่ะ มันกายไปเลย ขาด บาดมันกายไปเลย ขาดหยัง ฝนตกใส่คันแทก็ขาด หญ้าเกิด เพราะว่าน้ำมันบ่ท่วมหญ้า หว่านลงไปแต่เขา เขานั้นหว่านแท บ่ได้หว่านได้หญ้า มันแฮ่งเกิด เดี๋ยวนี้มาจำศีลก็ว่าสิเอาบุญ แต่ว่าบาปมันก็เกิดนำได้ บาปคือหญ้า นั่งอยู่ดีๆ คิดซังหมู่นำกันนี่ก็เปิดเป็นบาปเด้ นั่งดีๆ นั่งฟังเทศน์ไปมาคิดติฉินนินทาผู้เทศน์นี่ก็บาปแล้วเด้นี่ บ่เคารพธรรม พระพุทธเจ้าเมื่อแสดง ครูบาอาจารย์แสดงธรรม บ่เคารพนี่บาปเลยเด้ นั่นมันเกิดได้ นั่นหญ้าเกิดได้นะ เฮ็ดจั่งใดบาดมันบ่เทิงหญ้าเทิงข้าว บาดนาบ่ใส่ปุ๋ยอีก เติมเข้าไป ใส่ก็ใส่ปุ๋ย หญ้ามัน อันปุ๋ยนั่นลงไปแล้ว ข้าวมันก็กิน หญ้ามันก็กินอีก จะฮ้ายก็หลายขึ้น หน้าบูดหน้าเข่งขึ้นกว่าเก่า เว้าปานคมมีดสิปัดกว่าเก่า เขาว่าดุร้ายเก่งขึ้นก็มี หญ้าหลายขึ้นหลายขึ้น ในจิตใจก็มี เฮาดกออกมันแหน่ คันเฮามาเฮาพากันดก ดกออก ดกออก โอ้ย ตัวนี้บ่ดีเว้ย บ่พอเว้าก็อย่าเว้า อัดไว้กึบมิดเฉยอยู่ คันเว้าก็แนวเขาให้เว้ามีอยู่ เว้าศีลเว้าธรรม คันบ่เว้าก็บ่ต้องเว้าเลย ลางเทื่อศีลธรรมก็บ่แม่นสิไปเว้าทั่วทีป เว้าอยู่บ่เซา ลางเทื่อหมู่ผู้อยู่นำกัน อีกในหนึ่งเกิดรำคาญ รำคาญแล้วเขาเว้าให้เครียดให้กันบาด เป็นซั่นเด้ ธรรมะจะต้องแสดงเป็นการ เว้าเป็นการ บางสิ่งบางอย่างเจ้าของฮู้ คนอื่นบ่ฮู้ เฮาไปเว้ากุมให้หมู่ฮู้นำ หมู่บ่ฮู้นำก็จะฮ้ายเขา ไอ้ผู้บ่อยากฮู้ มีหมู่เว้าให้ฟังมันก็รำคาญ นี่ มันเป็นหยัง เป็นหญ้าเกิดท่วมเขาอีกแล้ว เพราะฉะนั้นสิ่งเหล่านี้เฮาต้องพัฒนา ดึงออก ตันขึ้นน้ำ อัด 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 อัดเข้าไป บ่ให้ใจเฮาพอง เมื่อใจเฮาบ่พอง ใจเฮาก็สิบ่กระสับกระส่าย เฮาก็สิบ่มองเห็นโทษของคนอื่น สิมองเห็นแต่โทษของเจ้าของอยู่ภายใน เพราะมันเต็มรอบ บ่ดัง โทษของเจ้าของเฮาเฮ็ดมันมีโทษ บางอย่างเฮาเฮ็ดเฮาฮู้ เฮ็ดไปแล้วมันมีโทษ แต่เฮาเฮ็ดจั่งใดสิเอาออกได้ เฮาก็ค่อยปลด ค่อยปล่อย ค่อยวาง ถากถาง ขุดค้น อึบอัด ดึงออกสิ่งที่บ่ดี เอิ้นว่าชำระล้างให้บริสุทธิ์ เพื่อสิเอาไปย้อมใหม่ เพื่อสิเอาสิ่งใหม่เข้ามาให้มันดี ถ้าเฮาบ่ชำระล้าง มีแต่เอาเข้า เอาเข้า เอาเข้าเบิดนี่ก็ห่วย บ่จักสีเหลืองเข้มด่างแดงกระด้างกระดาวไป ใจเฮามันเป็นกระด้างกระดาว มันก็หาความงามบ่ได้ แล้วเฮาสิไปที่สูงก็ไปบ่ได้ คันได้เกิดเป็นมนุษย์ก็เทิงไข้เทิงป่วยเทิงโซ มีแต่ลุบแต่จม เงินคำสิใช้สิมีก็บ่มี ว่าแต่มีเงินเจ็บไข้ได้ป่วยขึ้นมา เพราะหยัง เฮาเอามาเทิงสอง เฮามาเทิงเบิดคู่อย่าง เฮาบ่ได้ล้าง มันเป็นซั่นเด้ เฮาสิเข้าใจหรือบ่เข้าใจ มันก็เป็นจั่งซั้น แต่เฮาบ่เข้าใจ เฮาก็ไปโทษบาด ไปโทษว่าเฮ็ดบ่ได้คือเจ้าของว่า เพราะความอยาก มันอยากได้คือเจ้าของว่านั่นความอยาก คันเฮาปล่อยความอยากลงได้ ลดความอยากลงได้ มันก็สิเบาในกาย เบาในใจเจ้าของ เข้าวัดเข้าวาอยู่ในศีลในธรรม ศีลธรรมมันก็สิปรากฏ คันมีศีลมีธรรมขึ้นก็หิริโอตตัปปะ ปรากฏความละอายใจเกรงใจ ในสิ่งที่การกระทำความชั่วความดี วาจาใจ บ่มองเห็นโทษของคนอื่น มองเห็นโทษที่เจ้าของได้กระทำ สิกระทำ ได้กระทำมา แล้วก็สิกระทำ แล้วก็พยายามปล่อยวาง ตัดออก ล้างออก ขุดค้นดึงออก ถากถางออกนะ มันก็เป็นผู้บริสุทธิ์ได้ จิตใจก็ย่อมบริสุทธิ์ เมื่อตายไปก็ย่อมบันเทิงในเมืองสวรรค์ เมื่ออยู่ในปัจจุบันก็ย่อมมีความสุข เพราะบ่ได้ย้านคนอื่น บ่ได้ย้านผีสางนางไม้สิมาหักคอ เพราะเฮาเฮ็ดดี ผีมันก็ย้านบุญ บ่ได้ย้านสรรพชีพสรรพสัตว์มาทำลาย เพราะเฮาเฮ็ดไว้ซึ่งคุณงามความดี แม่นตายไปก็บ่ได้ย้าน เพราะเจ้าของเฮ็ดไว้ดีแล้ว บ่มีผู้ใดไปนำลงนรก มั่นใจ มั่นใจการกระทำของเจ้าของ ก็เหมือนกับอยู่เฮือนอยู่ซาน เห็นฝนตั้งเค้าตกลงมาก็บ่ได้ย้าน เพราะฮู้ว่าเฮือนเจ้าของบ่รั่ว นอนเซย หลับก้นซอยๆ โอ้ย ฝนตกมาแฮงดี นอนตุ้มผ้าห่ม บ่อยากลุก เป็นซั้นเด้ นี่คือคันเฮ็ดบุญได้แล้ว คือส่ำว่ามีเฮือน มีเกาะที่เพิ่ง พระเจ้าจึงว่า ดูก่อนภิกษุทั้งหลาย เธอจงมีธรรมเป็นที่เกาะ มีธรรมเป็นที่พึ่ง เธอจะไม่เดือดร้อนใจในภายหลัง อุปมาคือกันกับว่ามีเฮือน เฮ็ดเฮือนไว้ดีๆ แอ้มไว้ดีๆ ไผ ระอริยเจ้าบางองค์ในครั้งพุทธกาลเพิ่นเคยเว้า ให้เจ้าตกลงมาดอกฝน เฮือนของเฮามุงดีแล้ว เฮือนของเฮาบ่ฮั่ว ตกลงมาโลดนะ บ่ได้ย้าน เฮือนหยัง ก็เฮือนก็คือกิเลสอันเป็นฝ่ายต่ำจิตใจ บ่ได้สะท้านหวั่นไหว คิดขึ้นมาก็บ่ได้ย้าน เพราะเจ้าของเฮ็ดดีไว้ดีแล้ว มุงไว้ดีแล้ว ตกลงมาแสนห่ามันก็บ่เปียก อันนี้คือกัน คันเฮาเฮ็ดบุญไว้เต็มในใจเฮาบ่บกพร่อง เฮามีศีลมีธรรมอยู่ในใจ ความย้านนั้นมันบ่มี มันหายไป ความแกล้วกล้าสิเกิดขึ้นในใจ บ่ได้ไประแวงคนนั้น บ่ได้ไประแวงคนนี้ ย้านเขาเว้าให้ ย้านเขาหาเรื่องใส่ ย้านเขาฆ่า ย้านเขาตี ย้านเขาข่มเหง ย้านเขาลักของเฮา ย้านเขาต่างๆ เหล่านั้นสิหายไป เพราะหยัง เพราะใจมันบ่บกพร่อง เพราะมันมีธรรมอยู่ในใจ การปล่อยวาง การเสียสละ บ่ได้ยึดมั่นถือมั่นในคำคารม แม้แต่ในสังขารร่างกายทั้งหลายทั้งมวลทั้งสิ้น ในสิ่งนี้ ฉะนั้นจึงฝากพวกเฮาที่เข้ามาถือว่ามาจำศีลภาวนา เอาศีลเอาธรรม ให้เอาศีลเอาธรรมไปใส่ในใจ